চকরিয়া উপজেলার হারবাং ইউনিয়নর শাহ সুফি দরবারর খাদেম ফয়েজ আহমদ ফকির ও তার ফোয়া হাশেমর উদ্দি হামলার ঘটনা ঘইট্যে। খাদেমর ফোয়া হাশেম অভিযোগ গইজ্যে দে, হারবাং ইউনিয়নর চেয়ারম্যান মিরানর নেতৃত্বে মাজার দহলর লাই তারার উদ্দি এই হামলা গরা অয়। এই দরবার অইলদে আঁর বড় আব্বা অর্থাৎ আঁই ওর নাতির ঘরর ফুতি, আঁর আব্বা অইলদে ওর নাতি জামাই, আঁর আব্বা অইলদে এই মাজার মসজিদর সমস্ত কমপ্লেক্সর অইলদে আঁর বাপ অইলদে প্রতিষ্ঠাতা সভাপতি। ইতারা ইতারার গরি লই ব্যবসা গরিবার লাই অইলদে, ইয়ান অইলদে মূল ঘটনা। এই মাজার মসজিদ ইয়ান আঁর বাবা প্রতিষ্ঠিত গইজ্যে, হারবাংগর প্রতিটা মানুষে হইবো, জাগা বেচি, লেচু গাছ ছাড়ি এই মসজিদগান গইজ্যে, এই মসজিদগান গইজ্যে, মাজারগান আঁর আব্বা নিজে ফাঁকা গইজ্যে। এর বাদে দি এখন বর্তমান হাজও চলের বর্তমান। এই হাজসান পর্যন্ত চেয়ারম্যান সাব আঁরার বর্তমান যিবা আঁরারে হামলা গইজ্যে, ইবা হামলা বন্ধ গরি দিয়ে। দেশবাসীর কাছে আঁই বিচার চাইর, মাজার নির্মাণ হাজ গরা কি আঁরার অপরাধ? মাননীয় প্রধানমন্ত্রীর কাছে আঁই বিচার চাইর। আর এই ঘটনা লইয়েনে ফয়েজ আহমদ ফকির বাদী অইয়েনে চেয়ারম্যান সহ দুইজনর বিরুদ্ধে চকরিয়া কোর্টত উগ্গো মামলা দায়ের গরে এবং তিনি ও তার পরিবার নিরাপত্তাহীনতাত ভুগের বুলিও জানায়। আঁই তো মরি যাইয়ুম ন বাইচ্যুম, আঁই মাজারর খাজনা দিলাম আজিয়া 70 বছর অধিক। এখন আঁর ফোয়ালর আর সপরিবারর নিরাপত্তা চাই আঁই সরকারত্তুন। এই ঘটনাত দোষী অলরে গ্রেপ্তারর দাবিত শুক্রবার মানববন্ধন গইজ্যে স্থানীয় অল। ঘটনার সুষ্ঠু তদন্ত গরিয়েনে দোষী অলরে আইনর আওতাত আনিবার দাবি জানাইয়ে কক্সবাজার জেলা ছাত্র সেনার নেতা এইচ এম রবিউল হাসান। তিনি হইলদে, চেয়ারম্যান মূলত 71-এর পরাজিত শক্তি যারা, ইতারার ইন্ধনে কিন্তু আঁরার অনর খাদেম পরিবারের উপর হামলা অইয়ে এবং বাংলা ইসলামী ছাত্র সেনার জেলার স্কুল বিষয়ক সম্পাদক ছাত্রনেতা আবুল হাশেমর পরিবার সহ, উ সহ যথেষ্ট মাইরধরির শিকার অইয়ে। আগামী আঁরার কক্সবাজার জেলার আগামী মঙ্গলবার 15 তারিখ জেলা বরাবর স্মারকলিপি অইবো এবং জেলাত বিক্ষোভ মিছিল অইবো। অভিযুক্ত হারবাং ইউনিয়নর চেয়ারম্যান মিনারুল ইসলামর লগে টেলিফোনত যোগাযোগ গরা অইলে তিনি সি প্লাসরে জানাইল দে, মসজিদ ইয়ানর পরিচালনা কমিটির আঁই সভাপতি, আঁর কমিটি আছে, রেজুলেশন আছে। ইয়ান আঁই হনো মসজিদ দখল গরি, এখন অনুযায়ী আঁরা মুসল্লি অকলরে দায়িত্ব দিয়ে দায়িত্ব পালন গরি। তারা তারা কমিটি বুঝে যে সমস্যা তারা আঁরা দায়িত্ব দিয়ে। মসজিদর আঁই আর চেয়ারম্যান অকল। মাজার মসজিদর বরাদ্দ দিয়ে কাজ গরি আরে। মাজারর বড় সিঁড়ি যে কাগজ করে ঢুকুন দেখি না, বরাদ্দ, সরকারি বরাদ্দ। বুঝছেন না? তো যে তারা একটা অপ্রীতিকর ঘটনা ঘটায়, আর এই মসজিদর ক্ষতি করে, অসম্মান করি ফেলে তারার একটা ষড়যন্ত্র। আর এখন তারা যে অপ্রীতিকর সাজার, নাটক সাজার, সম্পূর্ণ মিথ্যে। Desk news, C plus TV.